আলী রাদিয়াল্লাহু তাআলা আনহু রাস্তা বায় আটিয়া যাইরা, এক ইহুদি আইয়া আলী রাদিয়াল্লাহু তাআলা আনহুরে জাপটা মারি ধরছে। আলী রাদিয়াল্লাহু তাআলা আনহুরে যে ধরছে, এ আলী রাদিয়াল্লাহু তাআলা আনহু তনি কম নি? এক দুর্বল মানষে সবল মানুষরে ধরবো? ধরতো নায়। সবলে সবলরে ধরবো, দুর্বলে সবলরে ধরতো না। আলী রাদিয়াল্লাহু তাআলা আনহুর লগে কুস্তি শুরু অইছে। এক পর্যায়ে আলী রাদিয়াল্লাহু তাআলা আনহু তারে তলে ফালাই দিছইন, ইহুদিরে। আগে কে ধরছিল? ইহুদি। আলী রাদিয়াল্লাহু তাআলা আনহু তলে ফালানির বাদে ইহুদিয়ে মনে করছে রে, আইল্লে যেলা যাতাইরা উঠা সম্ভব নায়। আমি তো মরি যাইমু, তবে মরবার আগে মুসলমানের মুখো থু দিয়া মারা যাইমু। কউক্কা নাউজুবিল্লাহ। অউ তলে থাকিয়া আলী রাদিয়াল্লাহু তাআলা আনহুর মুখো থু দিলাইছে। ইটা তো একটা চরিত্র নানি, ইটা বালা না বাদ? বাদ। আলী রাদিয়াল্লাহু তাআলা আনহুর মুখো থু যেই দিলাইছে, গুসা উঠার কথা না গুসা থামার কথা? গুসা উঠার কথা। ইয়া আল্লাহ, যেই আলী রাদিয়াল্লাহু তাআলা আনহুর মুখো থু দিছে, আলী রাদিয়াল্লাহু তাআলা আনহু ছাড়ি দিছে। কউক্কা সুবহানাল্লাহ। উঠি গেছইন দুইজন। উঠার বাদে ইহুদিয়ে কয়, "রে বাবা আলী, আমি তুমারে করে দিয়া জাপটা মারি ধরলাম, কুস্তা কুস্তি করিয়া আমারে তলে ফালাইলায়, এমন যাতা দিলায়, আমার বিশ্বাস অইগেছে আমি আর উঠতাম পারতাম নায়। শেষ পর্যন্ত আমার দিলর মাঝে এক খারাপ ভাব আইন্না তুমার মুখো থু মারলাম। ও আলী, আমারে ছাড়ি দিলায় কেনে?" কারণ জানবার দরকার নাই? জানবার দরকার। আলী রাদিয়াল্লাহু তাআলা আনহু কইন, "রে ভাই, যত সময় পর্যন্ত কুস্তি করছিলাম, দুইটা পক্ষ লইয়া, একটা পক্ষ আছলা ইহুদি আর আরোকটা পক্ষ আছলাম মুসলমান। যদি আমি আরি লাইতাম, তে মুসলমানে আরলো নে, ইসলামের পরাজয় অইলো নে। অউ তুমার লগে শক্তি ব্যয় করছি, কিন্তু যেই তুমি আমার মুখো থু মারছো, অনে আমার ব্যক্তিগত, আমার ইজ্জতো আঘাত আইছে। এখন যদি আমি তুমারে হত্যা করি, তে আমারটা বড় অইযাইবো, তুমারটা বড় থাকুক, আমি ছাড়ি দিলাম।" ইখান চরিত্র নি না, না, ইখান আখলাক। যে ইখান বুঝছে ইহুদিয়ে লগে লগে কয়, "রে বাবা আলী, অউ ধর্ম বুঝি ইসলাম আর অউ আদর্শ বুঝি মুসলমানের, আমি আর যাইতাম নায়, তুমার লগে আমারে নেও।" কউক্কা সুবহানাল্লাহ। ইহুদিয়ে পড়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলী রাদিয়াল্লাহু তাআলা আনহুর যাতা খাইয়া কলিমা মুখেদি বারাইলো না আদর্শে? মাতইন না। আলী রাদিয়াল্লাহু তাআলা আনহুর যাতা খাইয়া কলিমা মুখেদি বারাইছে না, বরং আদর্শে কলিমা পড়াইছে। আপনারা নেউক্কা বুখারী শরীফর এখান হাদিস। তাহলে বুঝা গেল, আখলাক বড় না তলোয়ার বড়? কউক্কা চাই, আদর্শ বড় না তলোয়ার বড়? আদর্শ বড়। কারণ আদর্শে যেলা মানুষরে মুগ্ধ করে, তলোয়ারে ইলা মানুষরে মুগ্ধ করে না। কারণ হায় রে ভালোবাসা, ভালোবাসা দুই জাত, এক জাত ভালোবাসা ভালোবাসা ভালোবাসা, আর এক জাত অইলো ভয় করি ভালোবাসা। ভয়ের ভালোবাসা থাকে না, যত সময় ভয় তত সময় ভালোবাসা। আর আদর্শের যে ভালোবাসা, ইগু দিল তনি যায় না, দিল তনি যায় না। এরলাগি আদর্শের ভালোবাসা পাইয়াই মানুষ মুসলমান অইছইন। মানুষ তার রাজাইলে নফস দূর করিয়া নফসের মাঝে আদর্শ স্থাপন করছে, আদর্শরে মহব্বত করিয়া।